ก้อยสาวอีสานลำพะแล สวัสดีจ้า มื้อนี้ก้อยพาพี่พาน้องมาเบิ่งบรรยากาศยามมื้อแลง ขณะนี้เวลา 18 นาฬิกา 6 โมง 5 นาทีจ้ะ เบิ่งบรรยากาศยามมื้อแลง ทุ่งนากำลังไล่งัวเข้าคอก เพิ่นก็เริ่มไถนากันแล้วนะจ๊ะ จักหน่อยก็สิหว่านข้าวเนาะ ให้เบิ่งบรรยากาศรอบๆ จักหน่อยก็สิได้ไล่งัวขึ้นโคกแล้วจ้ะ คอกงัว ไป ก้อยพาไปเบิ่ง กำลังสิพากันเข้าคอก มันแค่ผักบุ้ง ยอดผักบุ้งจ้ะ เห็นไหม นี่ ฝนตกแล้วมันยืดออกไป เด็กๆ จื้นแท้สู เป็นขี้ตมจ้ะนะ ตกตมบ่ โอ้ย เห่าทำไม บักคอด อีเตี้ย โย เห่าเฮ็ดหยัง หึ พากันเห่าเฮ็ดหยัง อย่าเฮ็ดมันเปื้อนเย้ย มือเปื้อนๆ มาจับคนจั่งใด เยิน คือเหม็นยายฉีดยาห้วยๆ แท้ยาย ไถบ่ไถก็ฉีดคือเก่าติ ปานนั้นคือว่าไถให้แล้วสิบ่ฉีด ฉีดอูดงัวตัวอยู่นี่แหม ฮะ เฮ้ย โตเป็นบ่าวแล้วบ่ ฮ่า บักแดงน้อยนั่น เป็นตาซังแท้ อีเอกมันใหญ่ส่ำใดแล้ววะ อีเอกอะ สวย สวยจ้าลูก สวยเอ้ย แดงน้อย ทำไมมึงสกปรกแท้ ฮะ เฮ้ย อย่าเฮ็ดกัน อย่าเฮ็ดกันนะ แม่มันสิมาซนแล้วนั่น นั่น อย่าไปเฮ็ดงัวน้อยบ่าเด้ มันสิเหยียบงัวน้อยเด้นั่นน่ะ นั่น นั่น ลุก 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 ไป ไปลูกไป ไล่งัวน้อย ไล่งัวน้อยเร็ว